전자레인지로 라면 끓이면 맛이 별로라고 느끼셨나요? 이 세 가지만 알면 전자레인지 라면도 진짜 맛있게 먹을 수 있습니다. 첫 번째, 면과 스프를 따로 넣으세요. 먼저 면만 2분 돌리고 그 다음 스프와 건더기를 넣고 2분 더 돌리면 면발이 훨씬 쫄깃해집니다. 두 번째, 뜨거운 물 대신 찬물을 사용하세요. 찬물로 끓이면 면이 천천히 익어서 꼬들꼬들한 식감을 살릴 수 있습니다. 세 번째, 전자레인지에서 꺼낸 뒤 1분만 뚜껑을 덮고 뜸을 들이세요. 국물 맛이 더 깊어지고 면도 탱탱해집니다.